আর ই জাগাত 2004 সালো 16 ডিসেম্বর না নি? 16 সেপ্টেম্বরো ইখানো একটা অ্যাক্সিডেন্ট অইছিল। ওই দেখতা পাররা, ইনো এখনো রেল ট্রেন ফালাইল আছে, বুঝছো নি? ডাব্বা ফালাইল আছে এখনো। দেখউক্কা। না, ও দেখছইন, ঠিক আছে। ওই দেখউক্কা, ইখানো ট্রেন এখনো ফালাইল আছে। আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ এবং দেশর বাইরে যে যেখান থাকি দেখরা, অবশ্যই ভালা আছইন। আমি একটু আগে ওবায়দি আটিয়া গেছলাম, তো আটার সময় দেখলাম যে রেল লাইনর যে অবস্থা, কই আপনারারে দেখাই। আর সবচাইতে বড় কথা অইলো গি, সিলেট টু লন্ডন আমি ভালা পাই, আপনে ভালা পাইন, কারণ ই পেজো ইখানো আমরা সিলেটি মাততাম পারি, মন খুলিয়া মাততাম পারি। তো সম্মানিত ভিউয়ার্স, আপনারা কে কুন জাগা থাকি দেখরা আমারে জানাইবা। ই যে রেল লাইনটা দেখরা, ইটা অইলো কুতুবপুর মলিকপুর, ঠিক ফেঞ্চুগঞ্জ কুতুবপুর মলিকপুর ঠিক মাঝামাঝি জাগাত। সিলেটর ফেঞ্চুগঞ্জ উপজেলার কুতুবপুর মলিকপুর ঠিক মাঝামাঝি জাগাত। ইটা একটা টার্নিং। ইখানো অবশ্যই আপনারা দেখতা পাররা আমার সামনে দেখউক্কা কিলা সিলফাট ভাঙ্গা, নাট খুলা, ইলা প্রচুর আছে। আর ই জাগাটা 2004 সালো একটা খুব ভয়াবহ একটা অ্যাক্সিডেন্ট অইছিল। 2004 সালো 16 সেপ্টেম্বর ইনো একটা অ্যাক্সিডেন্ট অইছিল, তাও তেলর গাড়ি। তখন একটা অ্যাক্সিডেন্ট অইয়া তেল উল ইতা জ্বলিয়া উলিয়া আরো ডাব্বা উব্বা ফালাইল আছে, আপনারা দেখতা পাররা। তো ই টার্নিংটা খুব আসলে ডেঞ্জারাস জাগা। তো আমি রেল কর্তৃপক্ষর গেছে আমি দৃষ্টি আকর্ষণ করমু, আপনারা রেলওয়ের যে কর্মকর্তা অকল আছইন, তারারে প্লিজ ই জাগাটা আপনারা একটুতা দেখাউক্কা। হয়তোবা ইখানো জানি না কুন সময় কুন ঘটনা ঘটবো, তো হয়তোবা রেল কর্তৃপক্ষর ইবাদি তারা জানেন না, এরকম প্রচুর 15-20টা আরো বেশি অইবো নাট খুলা, আরো নাট প্রচুর খুলা, আপনারারে খুলিয়া আমি দেখাইমু। তো রেল কর্তৃপক্ষর আমি দৃষ্টি আকর্ষণ করি কইমু যে ভাই, আপনারা যদি এই পেজো থাকিয়া থাকইন, রেল কর্তৃপক্ষর কেউ কুনু ভাইয়াইন, তাইলে আপনারা ই জাগাটা একটুতা দেখিয়া যাইবা, কারণ যে কুনু সময় ঘটনা ঘটি যাইতো পারে। তো আর যেরা যেরা ভাই অকল আছইন, আপনারা ওগুতা শেয়ার করবা, হয়তোবা আপনারার শেয়ারর কারণে রেল কর্তৃপক্ষ কেউ দেখতো পারে। আমরা জানরাম ইদানিং রেলর যেভাবে অ্যাক্সিডেন্ট অর, হয়তো আমরা ভুল বুঝাবুঝির কারণে এক একটা অ্যাক্সিডেন্ট অর। আর ইনো আরোকটা অ্যাক্সিডেন্ট কয়দিন আগে অইয়া গেছে, 2 মাসে দুইবার পড়ছে, তাও অ্যাক্সিডেন্ট ডাব্বা উল্টিছে না, কিন্তু আমি সিলেটি ভাবে মাতরাম, মানে ওই দেখউক্কা রেল ফাটিয়া গেছে, তো নাট প্রচুর নাট নাই। তো ই নাট নাই ইগুলার কারণে হয়তো বা কুনু সময় কুনু ঘটনা ঘটতো পারে। আর একটা ট্রেনো কত যাত্রী থাকইন, আর ই জাগাটা এমনেউ ডেঞ্জারাস একটা টার্নিং। তে আউক্কা আমরা সকলে মিলিয়া সহযোগিতা করিয়া ই জাগাটারে আমরা সাহায্য রক্ষা করি। কারণ সহযোগিতা বলতে টেকা পয়সা দিয়া নায়, আপনারা শেয়ার করউক্কা, হয়তো বা রেল কর্তৃপক্ষ কুনু ভাইয়াইন্তে বা তারার চকুত পড়তো পারে, পড়ার কারণে হয়তো বা তারা ইখানো আইয়া একটা দেখিয়া যাইতো পারে, যেটার লাগি মনে হয় ই জাগাটা তারা ঠিক করতো পারে। ই জাগাত নাট নাই, বুঝছইন নি? নাট নাই। আমি আপনারারে আর পিছেদি ফালাই আইছি, ওই দেখউক্কা ই জাগাতো নাট নাই, ওই দেখউক্কা রেল ভাঙ্গা, ওই দেখউক্কা নাট নাই। ইনো দেখরা নি, ওই দেখউক্কা আরো নাট নাই, ওই দেখউক্কা নাট নাই। ই গেলা তিনটা চাইরটা এক লগে নাই, এক লগে নাই। বুঝছইন নি? ওই দেখউক্কা নাট নাই। ওই দেখউক্কা, ই গেলা ইগু ফাটা, আপনারা দেখতা পাররা। যে কুনু সময় ওই দেখউক্কা আরো নাই, আপনারারে কিতা দেখাইতাম। তো আপনারা প্লিজ ওগুতা ভিডিওটা শেয়ার করউক্কা, যেলা রেল কর্তৃপক্ষ কেউর গেছে ইটা দেখতা পারে তারা, আর বুঝছইন নি, দেখতা পাররা। আর ই জাগাটা একটুতা আপনারা দেখলে বুঝতা পারবা কিলা টার্নিং, টার্নিং। ইগু ফেঞ্চুগঞ্জ ব্রিজো যাওয়ার আগে দেখতা পাররা রেল সিলফাট কিলা নাই। তো আমি আপনার ওই দেখউক্কা, ওই দেখউক্কা, ওই দেখউক্কা একটা, ই সাইডে সেম সিলফাটো যদি যাই আমরা, তে দেখতাম পারমু ই গেলা তো নাই। বুঝছইন নি? অনো আরো আউক্কা, আপনারারে দেখাইমু। ওই দেখউক্কা, নাট নাই। ও আরোকটা নাট নাই। তো আমরা একটু মাতমু যে আরো আছইন ওখানো, আমরা লাগা যে রেল লাইন, রেল লাইনর সাইডে বাড়ি, তান গেছ থাকি থুড়া জানমু আমরা। মলিকপুরর সান মিয়া চাচার ছেলে। এই যেগুলো অ্যাক্সিডেন্ট হয়, আমাদের নাটর কারণে বা তারা গাফলাতির কারণে, তারা যে জিনিস করে, তারা 5 দিন পরে পরে তোমার রেলর লাইনে আইব, একদিন দেখিয়া বস, সকালে আইবার আবার সকালে চলে যাইব। তো তারা বুঝছইন নি, যদি এই সাইড যদি তারা সবসময় দেখাশোনা না করতে, রেল নিচে পড়বো, যে কোনো সময় বিপদ ঘটতে পারে। তো ঘটের, দুইটা তো ঘটি গেছে, এক মাসের মধ্যে দুইবার ঘটি গেছে। আর তা তোমার ডাব্বা নিচে পড়ছে না, না, মানুষ মরছে না, মানে গাড়ি সাইডে পড়ছে, ডাব্বা রেল থাকি পড়ি গেছে। তো ধরউক্কা আপনার আধা কিলোমিটার দূর গেছে, দুইও ডাব্বা পড়ি পড়ি। এক মাসের মধ্যে দুইবার অইছে। তোমার স্লিপারগুলা দেখছো, আমার ও ছোট ভাই একজনে দেখাইছে। 2004 সালো 16ই ডিসেম্বরে, সেপ্টেম্বর, 16ই সেপ্টেম্বর আমরা এই সময় বাইরা দেশো। তখন আমাদের বাড়ির পাশে পড়িয়া আমাদের ঘর জ্বলছে, আরও আমার মাও তোরা অ্যাক্সিডেন্ট অইছইন, মানে ওই জাগাতে পড়ছে। আরও ডাব্বা দেখো যাও আগেদি, আরও ডাব্বাও দেখো যাও। আসলে জাগাটাও সুন্দর, বুঝছইন নি? টার্নিং জাগা। আর এই জাগাটা তো সব সময় তোমার মানে দুর্ঘটনা ঘটে। তো রেলর সবাইরে কইয়ার, রেল ডিপার্টমেন্টর যে মানুষগুলা আছইন বা আমার ভাইয়াইন, বড় ভাইয়াইন, এরা দেখার জন্য। ওই দেখউক্কা চাইন, দুইটা লাইন নাই, দুইটা নাট নাই, জুড়ার মাঝে দুইটা নাট নাই। তো তারা সব সময় দেখার দরকার আছে। তারা তো এখন সরকার তো ঠিকই বেতন দেয়, কিন্তু বেতন দিলে কি অইবো? তারা তো কাজ করে না। বাস 1 ঘন্টা দেখবো, বাস তারা গেল গিয়া। ও কাম তারার। এই সারা ভাঙ্গা মানে বহুত দূর গেছে, অন্তত পক্ষে আধা কিলোমিটার গেছে ভাঙ্গি ভাঙ্গি। রেলর ডাব্বা দেখাইবা নি? তা রেলর ডাব্বা দেখাও, তো তুমি দেখাও ভাইয়া। আজ তো 2 মাস আগে ভাঙছে, কিন্তু এই নাটগুলা লাগানি অইছে না। বুঝছইন নি? যে কোনো সময় দুর্ঘটনা অইবো, যে কোনো সময়। বা ও আমার ছোট ভাই রিপনে, ভাতিজাও আমার ভাইও লাগে সম্পর্কে, দেখউক্কা টার্নিং কি সুন্দর। এই টার্নিংর মাঝে সব সময় আমরার অ্যাক্সিডেন্ট হয়। ওই দেখউক্কা আরোকটা নাট নাই, ওই দেখউক্কা আরোকটা নাট নাই, ওই দেখউক্কা আরোকটা নাট নাই, ওই দেখইন, ওই দেখউক্কা আরো নাট নাই। ওই দেখউক্কা। ই জুড়াটা নানি, জুড়াটার একটু আগে ওই দেখউক্কা নাট নাই। তো হয়তো বা তারার কুনু বেখিয়ালর কারণে রেল কর্তৃপক্ষ তারা হয়তো দেখছে না, তারার একটু দৃষ্টি আকর্ষণ করমু। ওই দেখউক্কা ই নাট, ই রেলর দুইটা সাইডর নাট নাই। ওই দেখউক্কা, আউক্কা। তো সবচেয়ে বড় আসলে আমরা অত মানে এক্সপিরিয়েন্সও নাই রেলর সম্বন্ধে। তারপরে যতটুকু দেখলাম, দেখিয়া কইরাম, ও জুড়াটা থাকি ও নাটটা নাই। ইটা হয়তো আপনারা বুঝতা পাররা। আরো সামনেদি গেলে পিছেদি ফালাই আইছি, আপনারারে দেখাইমু। ওই দেখানি, এরপরে অ্যাক্সিডেন্ট অইছে, রেল কিলা স্লিপার অকল ফাটা। তো আপনারা ও টার্নিংটা দেখতা পাররা। দেখরানি। তো আমি আরো পিছেদি ফালাই আইছি, আপনারারে দেখাইমু। ও দেখ, ও দেখ নাট। দেখাইছি। ও দেখরানি, ও দেখউক্কা, যত যাইমু, ইবাদি নাট নাই। ও দেখউক্কা, ই দুইটার কিন্তু নাট নাই। এক স্লিপারো তিনটা নাট নাই। বুঝছইন নি? ও দেখউক্কা আরেকটু আগুয়াইলে। ইগেলা ই সাইডেদি আছে অবশ্য, কিন্তু ই জাগাটা টার্নিং, যেটা আমরার গেছে খুব ও দেখউক্কা, মেইন জুড়া যেন, ই জুড়াত নাট নাই, তাও দুইটাত নাট নাই। আপনারা একটুতা দেখউক্কা, ইখানটা কতটুকু ফাঁক দেখরানি। আর ও দেখউক্কা, দুইটাত নাট নাই। দেখউক্কা। তো, ওই দেখউক্কা। তো আমি রেল কর্তৃপক্ষর দৃষ্টি আকর্ষণ করি কইমু, ভাই, আপনারা একবারতা ও জাগাটা দেখিয়া যাউক্কা, আপনারা ওখানটা দেখিয়া গিয়া ওখানটা একটুতা ঠিক করার ব্যবস্থা করউক্কা। হয়তো বা আপনারা ইখানো জানরা না, তো আমরা জানানির লাগি আপনারারে ই লাইভটা করিয়া জানাইতাম চাইরাম। ওই দেখউক্কা, ওই দেখউক্কা, ইগু সারা ফাটা, রেলও নাট নাই। ওই দেখউক্কা, ইগু তো ও একটার অবস্থা তো আপনারা দেখউক্কা। ইগুর উপরেদি আবার রেল যায়, কত হাজার হাজার মানুষ অকল ট্রেনে যাওয়া আওয়া কররা। দেখতা পাররা। আরো আগেদি গেলে দেখো। আরো আগেদি গেলে, ও আমরা কিন্তু টার্নিং কিন্তু আমরা ছাড়িয়া আইছি। আমার পিছেদি কিন্তু টার্নিং। বুঝছইন নি? ওই দেখউক্কা, ই জুড়ার মাঝে কিন্তু নাট নাই। দুই সাইডে নাট নাই। তো রেল কর্তৃপক্ষ ভাই অকলর গেছে আমি খুব আকুল আবেদন কররাম, আপনারা প্লিজ দৃষ্টি আকর্ষণ কররাম, আপনারা ও জাগাটা খুব তাড়াতাড়ি ওখানটা দেখিয়া যাইবা, যে কোনো সময় একটা দুর্ঘটনা ঘটতে পারে। ও, নাট আছে অবশ্য সারা। ই টার্নিংটা যদি আমি আপনারারে দেখাই, সারা দেখাই, তে বাক্কা কতখানি পর্যন্ত নাট নাই। তে আমি ওই দেখউক্কা, ইনো দুইটা নাট নাই। ওই দেখউক্কা, মানে, ওই দেখউক্কা, জুড়ার মাঝে নাট নাই। দুইটা নাট নাই। তো সম্মানিত ভিউয়ার্স, আপনারা ই টার্নিংটা দেখতা পাররা, ই টার্নিংটার মাঝে কিন্তু প্রচুর সিলফাটও কিন্তু নাট নাই, অনেকটা সিলফাট ভাঙ্গাও। তো ই টার্নিংটা অইলো গি খুব রিক্সি, সিলেট থাকি ঢাকাত যাওয়ার পথে, সিটাং যাওয়ার পথে ইন থাকি। তো আমি কইমু যে রেল কর্তৃপক্ষ, আপনারা প্লিজ, আপনারার গেছে আমরার অনুরোধ, আপনারা অউ জাগাটা একটুটা দেখিয়া যাইবা, পরিদর্শন করিয়া যাইবা, দেখানোর কারণে হয়তো বা আপনারা ইখানো কিয়া, মানে আপনারা জানরা না, তো আপনারারে জানানির লাগি আমি অউ লাইভটা করছি।